猛食五月粽，老婆毋入甕。猛食五月粽，老婆毋入甕。 天時恁熱，𠊎个衫褲愛收起來咧。 係哪，五月咧，寒天个衫褲早就愛收起來咧。 欸，毋好毋好，毋好恁遽摎這寒天个衫褲收起來。人講猛食五月粽，老婆毋入甕。吂到五月節，寒天个衫褲毋好收起來，因為天時隨時會變化。這下，𫣆俚再來唸一遍。 好。 猛食五月粽，老婆毋入甕。